대한불교 조계종 성불사입니다. 오늘은 성불사로 참배를 갑니다. 울산 북구 아랫 율동 2길 262-70번지입니다. 사찰마당에 들어서면 탑과 대웅전이 보입니다. 대웅전 법당 안으로 들어가 보겠습니다. 석가모니 부처님입니다. 수인은 항마 촉진입니다. 사시 예불 시간입니다. 법당을 찾은 불자는 부처님께 향을 올립니다. 대웅전 옆에 있는 성불선원입니다. 선원 안에는 작은 법당과 어른 스님이 계시는 곳과 그리고 종무소, 그 옆에는 주지 스님의 방이 있습니다. 햇살 좋은 복도를 따라 부처님께 먼저 절합니다. 그리고 어른 스님을 찾아 절을 합니다. 새해에는 어른 스님께서 세뱃돈을 주시기도 하지요. 기도를 올릴 때는 이 종무소를 찾아서 스님께 말씀을 드리고 입제를 합니다. 그리고 궁금한 일도 물어보기도 합니다. 남향의 창문에서 들어오는 빛은 화사하고 눈이 부십니다. 마당으로 나와서 경내를 둘러봅니다. 대웅전과 탑, 그리고 성불선원, 삼성각, 그리고 총각이 있고요. 한켠에 공양간이 보입니다. 총각의 대종은 주지스님과 부전스님이 서로 교대로 담당하여 진다고 합니다. 그리고 총각 아래 마을과 이어지는 산길이 보이네요. 계절마다 참 아름다울 것 같습니다. 공양간입니다. 이 사진은 아마 부처님 오신 날 공양했을 때의 사진 같습니다. 보살님이 만들어 주시는 공양은 꿀맛처럼 맛이 있습니다. 동짓날에 팥죽 쑤시는 모습입니다. 아궁이의 장작불이 붉게 보이죠. 이렇게 만든 팥죽을 한 그릇 맛있게 먹고 또 돌아가는 길에 손에 쥐어줍니다.
오늘은 부처님 오신 날, 아기 부처님이 이 땅에 오신 날입니다. 양손을 하늘과 땅을 가리키며 천지인의 수인을 하고 계시죠. 아기 부처님입니다. 부처님 오신 날, 주지스님의 발걸음이 바빠 보입니다. 부처님 오신 날 사자를 찾은 많은 불자들이 모두 돌아가고 소소한 일상으로 돌아왔습니다. 스님은 불교대학 학장이라는 소임을 맡고 있습니다. 울산 사암연합회 부설 신도 전문 교육기관입니다. 울산 불교교육대학 학장 해안 스님입니다. 교육생의 교육 과정 중에서 오늘은 수계식을 하는 날입니다. 불교 기초 교육 과정이지만 교육생들은 호계 합장을 하는 등 모든 일정을 원만하게 마칩니다. 수계증을 수여합니다. 불교대학의 경전반 수업 장면입니다. 스님의 참 아름다운 모습입니다. 도반 스님과 함께하는 모습이요. 지금 스님과 함께 계신 분은 사암연합회 회장 스님입니다. 오늘은 양력으로 2월 6일입니다. 벌써 꽃이 피어 있네요. 꽃 소식도 전합니다. 성불사 올라오는 길에서 갈림길을 만나게 되면 왼쪽으로는 양떼 목장 그리고 캠핑장이 있다고 합니다. 요즘 캠핑장에는 엄청난 사람들이 줄을 잇는다고 하네요. 이 소식도 함께 전합니다. 진달래 군락지가 있는 성불사, 도심과 그리 멀지 않지만 산중절 같은 깊은 사찰입니다. 성불사 참배를 모두 마칩니다.